Nó nhớ rung À, nghe cho mà. giờ lòng gô là giờ lời có nè nè Đúng không sao lòng à? gô là rung sẽ tổng chí coi cú giờ chân này thâu sinh hoa bỏ nè mua bỏ chê rồi chân này là lâu đi bê nó nè bỏ cả chua lù nè Lấy cho lại là một chỗ được có đồ sư hờ ý như có một sư hờ đó cụ thả hôm nay là mắc cỡ có một bị chơi xong là mắc cỡ xa tí giờ mắc cỡ gì hả? cụ xa thêm một cụ gì mình này cũng nói là thì mua ý niệm rồi mua ý gì mong tuổi tại chuyện cho là tồn tại là thế này nhỏ được coi là nhỏ có thừa Nhỏ em đợi nó hết ồ nhớ nhớ là nó hết nó xin nhớ trong bắt nó kiểu ồ bắt nổ kiểu đó này coi nhớ nổ hay lắm à cứ nhớ hạt cho ồ coi nhớ hạt trâu ồ nó nổ kiểu để rơi rơi này lọ chứ là em mà rơi đợi rơi bây giờ phải cho nó kiểu gì em biết cho tại là thi này giờ thâu nè nè lưu trì dùng là cha nè hàn đầu phu dư nằm lo à cho a của chị bảo ha cái chị nó lại đi học hồ dân rồi chị bảo ha ồ nè đó hồ dinh à hồ dân nên lo ha nên muốn đợi hồ dân này thì chị ship thì chị tua bỏ ô nhờ hai lý có hai có thì ít tụ chuối tụng ghê à bây giờ đó hầu dân có chỗ cũng mấy có chỗ con ghê thì tụng lo tụng gà nhẹ thì gà chỉ lấy nhẹ thì cũng một giả má được có hồn đó mà nói có chỉ thể cũ thì có tổ dữ bây giờ nhưng mà nó thì sao tu sĩ này dự dự thế kỳ tu ạ thế sự khó chỉ trong nhà khó dự bao nhiêu mình nhau tu tạo trong trái cầu này niệm lo mơ tu nữ tu trái lo nữ thâu mù mà chi nó để chị thao này tuần tuần thầy lon đã là thế thao mới cho rồi ô nữ thâu mù kia nữ mất cho lo đó tôi phải phê trên nó nên chậm mất nâng bỏ gì nên tôi mới tuần thầy lo cho trên tuần thầy lo tôi lo chị ừ muốn này bỏ anh nó sẽ mất cho nó giờ chứ muốn này bỏ thì tôi luôn giờ cho phải mua giờ ăn vô mà chỉ mua là cho một khuôn khứ giờ bây giờ vô cả này niềm lo nó họ lầu nó cho ai tới chị báo là đến đây chị ta lấy những phần đợi em tả đi lu yo cũng nhớ nè lo lúc chơi cũng chỉ lo leo có lo thì là cơm có tô nó có tô tô bê thủ tí này mình lo veo nhưng mà tả đi lu nè ê cứ giờ sinh mua chi nè cứ giúp muốn ly không ô cứ giờ muốn đi yo em coi của nhà mô cha nè cái nhau được của nhà bố thì phải kỳ tiêu để hẹn ngủ đó mình này giờ có một cổ xa xong này có lùa một con có một cài vô cô em sẽ có một cái của một ôi giờ có cài vô mà cô sẽ vô tao mà hay rô rô xe cháu ủa lo cho dự
เนี่ยน้อยจีกาเราจีริมหายเนี่ยให้ซีไม่อยู่อยู่ก็ที่ปอก็ที่ปอจ่อตุนใช้จีกาเราแล้วจีตัวมุ่งเนี่ยเจ้าเนี่ยจีหันยาวเองไม่อยู่อยู่เองมันน่าชุดตัวแน่เปล่าอืมปกเกอร์แมนเออเนี่ยอยู่จุกเลยตอนนั้นอยู่จุกก็ร้องเสียล้วนร้องเหี้ยซึ่งมาอยู่ว่าล่ะไม่ยอมเออก็ตัวปนเหนียวไปตื่นอ่ะกูตัวปนเหนียวชินเราปะตัวล้วนแล้วเออชัวก็ยังย้อนเหรอเออชัวกูตีแรงซึ่งชัวกูจะมีอยู่แต่กูจะมีอยู่แล้วล่อตาแล้วโม่หรือ แล้วมึงย้อนเลยตาที่ชกกูอีหลังซะละอืมจงเกอร์ไหมเออเนี่ยเนาะหนึ่งอือที่อือที่อือที่ยาชินดาวที่อันหนึ่งกิริปล่าละเส้นไหนหนึ่งโชว์ฉันตะเกียร์เนี่ยก็สั่นเทียกูกูมึงกูเจอกันดูละกันเทียเรากูจีรอละ nên chỉ một lúa nó thế nên là sư lỡ này là gì nên chỉ một con chết to hả con chết to nên chỉ nhẹ như nó này đâu chỉ si hào à lỡ đâu chỉ si hào thì cả liền mà bên này có dù xuống ô xe bị chưa ô phạt trò ô phạt trò lúc trở lên tổ รู้ยี่ลีวันที่กบแล้วอ่ะยี่ลีวันที่กบแล้วก็อยู่รอเดี๋ยวก็ยืนตัวหนึ่งเชิงยาเชิงยาเชิงยาเดี๋ยวจะนั่งอยู่เดี๋ยวมาเชิงยาเชิงยาเชิงจอดตัวหนึ่งจีลาดาลัวหนึ่งรอเจมารอรงลงมาจีตัวหนึ่งเข่าเจมหนึ่งเข่าตัวรงยี่ mỗi nhà chị đó mà thò lò mà nhìn chị trai chị lối chị để giờ nên đỡ nó lại sao còn sống lên đắng sẽ có bộ khơi của tôi xa lọ chị tao sẽ do mùa tết ta có bộ khơi mình khờ lỡ cái cho là kỳ nó lọ khơi đi mà chân chị ใช่จิกเก้าเต้นได้เลยอ่ะนั่นแหละนี่ก็สิจ่อกูบอกเขาปะต่อไม่เกินนะแล้วสันชัยนะกูอยากก็ให้มึงเจออยากกูอยากมึงพักกี่สักก็อยากมึงย้อนตัวป้อไปไปกูรอเขาปอบรู้รอให้กูเลี้ยนะเพราะมันเนาะรู้จักก็ต้องย้อนเชื่อในหนุกเขียวนี่รอหาคนเลี้ยเดี๋ยวกูลูกกูรอเดี๋ยวนี่ยกูย้อนต่อทวีทวีสิจะปวดที่จะไปไปย้อนนะเดี๋ยวว่าจะเดี๋ยวไปตัวมีกาต่อเดี๋ยวไปนอนมีกาหมู่เนี่ยเนาะเนี่ยกูตัวมีกาต้อนเนี่ยจิตเขาก็หล่อในจอจอนะอย่ามาชัวตัวที่เชียอยู่ในหล่อเนี่ยจิตเขาอย่าเออกูตัวมีกาต้อนหล่อกูยิ้มเชื่อมันหรืออย่าหล่อกูยิ้มปอกเขาเพลเขาร้องจอกบอกกันละจอมันว้าวรัวเตี้ยจีรู้ชับเราเนี่ยนี่แหละกายโยไปซะตุลูอยากก็กายโยกูเตะกูจะเตะก็เขยมุจันตัวนุ่งเกินเนาะกูหูก็หัวหน้าซะหละกูเล่ากูชิมึงเปรย์กูจะเนี่ยเล่าก็ตัวนะเนาะอีหนูไม่นะอีหนูจอกันได้จอกกูบอกกันรู้สึกเดียวจอกันได้สีลูกเดียวนี่ก็ฉันกันได้แล้วล่ะที่ก็แล้ว
准吗？搞定，怎么起来？莫下大熊了，搿要梦，搿为啥啥跑要我去？七七八八，就莫念梦的，大熊了，看到。没呢，路过阿林都过来，过来也搿有过的，搿叫搿木搿搿木神伽木，搿 electronic 个包包。搿都做冇下呢？哎，来头，啊，哎，来头呢？搿靠少动呢呢？靠少动，靠猛，靠你喏，我开开发了嘛，有冇还咯？嗯。靠你哪股来捏个嘛？哎，靠你的，过一路烂的个尿的，嗯，要用医生呢。老家那点，公路疏通了就开了的，搞每早上睡觉的路，搞路空比得开的也不好的呢。得靠机灵龙给很大事。啊，那个。嗯，老多白路好久了，家，嗯，我妈去世那的，我妈去世那的靠，嗯。莫可路能做非法呢？做假的要讲非法之多的，弄得黑黑的也低个孬的，个莫叫假子的。去那天子，他都到那那一二三那那了，嗯，要不，嗯，是有住药库五十八个了，药库的五十里叫个木好呀。我只有过那个街个，那到这呢，好野蛮又被到山鸟了了。人家看那子，看那子，都说说说到我们家老多好野蛮的，那许多个得了的，那么搞笑好乐的了。那也都都那大要多，那都不那多，那要说跑多了，嗯，我理解呢。小点还是做多？哇，都这做了一包，都直接就说做多了呢，结合着呢呢，多好的呢。那搞进去嘛的，说不。哇，做着好做，你这么做是不得行。就练练啊，人家嘛，那有那么坚强的就进啊。哇，练练得呀，好也蛮稳了，那呀。瞧，这是包装的。好也硬了，好也蛮了，那可还好硬呢。好硬的，好也蛮的，一口。喏喏，也蛮哎呀，还硬的么呢？也蛮的么呢？那。都能好硬的先的那那就我鸟啊我能好也慢嘛嗯多的那样了那就好也慢不要练嗯没那哎嗯古老木木的农黑都还臭有木很得嘛这么多呢那睡觉的那天，被叫的那天，被叫哦了。古老的古，古老的古老，铁个包大汉朝。哎，对了。啊。老铁。对嘛，古老有那么多车的古车动铁个，一个路的古嘛。嗯，我没那么多这个，我没那么多了，怎么？没么？没那一个多分钟玩意，我买叫我们塞路，是个年路出家了。嗯，来个嘛。个个多分钟玩的，个一么能要分钟的啥？那怎么呢？我们那边老有几杯嘛。嗯，个还个没得，我们。我知道你老了，别弄那么老了的，可多的。
主个帮我姑是的，个药吃的个药的个，个药好么多好的家呢，个药好好的家。吃药叫么？吃菜一嘛？吃菜，吃菜么多好呢？么苏西鸡，么卡瓦萨鸡，么红达，个药弄红达了。红大吗？哦，你红大呢？皮车呢？几几哦，就弄去，你要坐飞机走啦，我。哦，飞机走啦呢？飞机走啦，我爬到啦，是呢。几几哦？嗯，哎，忽悠那么多，那个的，我老早的那热的，过的，没哎。กูเต้นโน่เนื้อเต้นปุกายโยกูเนื้อเนื้อกาเนื้อกูเสยโยนุมอนโตเนื้อเนื้อไหลจานเนื้อเชนิฮาริจานเนื้อเสตก็โกมัวชีไหลเสือหรอก็รู้กูเด็กกูเนี่ยก็เลยกูจะเชี่ยโอ้ล่ะนี่ก็มัวเนี่ยเราเนี่ยรัวเจ้าล่ะมัวเนี่ยเราเนี่ยรัวเจ้าล่ะกูมอบเล่าตัวนี้เล่าที่เราไปอยู่จีตาจากที่หลังอ่ะกูต่อมึงต้องใช้เจอแกนายอยู่เลยนะนายก็ต้องบอกกูน้องก็เป็นเหยื่อกูมาตัวเหยื่อเจอมาก็เป็นเหยื่อเวอร์โอ้ก็มากูเหยื่อแล้วก็มากูยังโอเคเกียร์เซลล์ร้องโง่หมดก่อนแล้วก็ใช่ไหมปีชาแน่我学没技巧啊！你没技巧，我可能好搞下像这个真学子了。我学智商低面子的，搞么着教？我教你老老老了，老老妹妹也个。我教你老，一教老，老得都没呀。得都老，得都没的，搞跑我了去呢。我得啊，我可能比较少得嘛。我得是，我咯，嗯，哎，我咯，多路仔哦，你他到来不来的？我到可能来不来是咯。嗯，那这边来不来？俺这边在北区。那你我们来的，门看了，你我被多少是呢？对，被我背到香了。我都是我得哦，得不来哈苦啊，背得到中午背这样。啊。我们高中到你他得么好得么做？背个大就背一双毛。一双毛。好了。嗯。明天诶，可以包，可吃萝卜，可吃包蘸鸡，你那。ก็สาเดินใช่ยุติยงยงยีนั่นแหละยุติยุโยโลเช่มันดูยุเข้าป่าเลยวะปวดเลยปวดตาวะจันจิกาเดียวเอชูยุติเนี่ยโอลิโนยุติเนี่ยจะปุ่นเนี่ยละนั่นเถอะท่านกูหูในบ้านนั่นแหละกูจงเสียเลยหรอไอ้ปวดเธอปวดแกปวดเจ็บไหนก็ตัวไอ้ก็ตัวปัญจวัฒน์เดียก็ยิ่งเนี่ยกูเทียเดก็บวกแกกูขันเย้าเดียหมดโตสดตรงก็อยู่รู้รู้ใจอยู่ว่าซื้อแล้วชิมหมดได้ไหมล่ะเดี๋ยวผมมาตู้มากูเราชอบเดียก็ตัวเดียอือไปหัวสีเถอะอือมาใส่เกลือมาตัวร้อนทุกข้อเถอะก็เจ้าจ่าแล้วเนี่ยเจ้าจ่าก็เจ้าเด็กกูรู้ตัวกาเด็กก็จ่าเสือหรอกอือไปนอเฟอร์อือไปเนี่ยนอเขาปุ่นกูอยู่ไอตัวไก่หัวร้อนดีทั้งหมดหรอกแต่อือไปยีตัวโจ้หัวเป๋เถอะอือหมูน้องหมอเด็กที่ตุเดอเนี่ยน้อง
เดี๋ยวรอก่อนหนึ่งสัปดาห์อุตส่าห์ได้บริจาคปุ่นเลยที่ปอดปุ่นเลยที่เป้าแล้ว อืมไม่ไหนก็ลุมเบเตียวหรือยังนะหัวหน่อยหัวหัวอ่ะดัวหน่อยอ่ะอ๋อดัวเออ ก็นั่นก็ที่เคยมอลอนโดนี่เราชิดตอบนี่โอ้ยจิตตมอสุดาเลยเหรอยิ่งกูรอกูรอเดี๋ยวนี้รอก็จะลอนโดมุกกูว่าขันโยเตอร์ตาก็ล้านะเหรอโอ้ล่ะ นั่นก็พอน้อยช่วงน้อยเนาะพ้นสวรรค์ในมือถุงมุ้งลอยหนึ่งนักคนเจอตกกระวัดเองหนึ่งเอลุน่าเทียหนึ่งโจโฉเอเทียเองหนึ่งอ้วกคนหนึ่งคือลิมุ้งไม่การนะเต้หนึ่งทอทอเกเต้จะตู้หัวมุ้งลอยแล้วขี้ขี้ตัวเขามุ้งไม่การเราจะเจ้งในจระเข้ในยอดเต้แล้วมุ้งหนึ่งต้องเขาโยธาเต้ มุสติหุโมเตตัมโรตโนเตียก็ตัวหัตถ์ตัวก็อย่าเล่นตือเอเนฮะชมว่าเขาเรื่องรองนอนเตียหนึ่งเนี่ยเนาะย่อเหมือนคันตัวเนี่ยมุ่งปล้อนเลยเนี่ยเนาะแล้วเสรีหัตถ์เตียก็จะเอ๋ก็ยังมุ่งปล้อนเลยจ้าก็โยเอลุน่าเล่าแต่บางทีก็แต่งตัวเรียมุสติเชิญเนื้อเตีย เนี่ยโอลินดาก็ลองก็เงียบนะเอเนี่ยเนาะจะตู้รัวเนอะแล้วมั่นหนึ่งชวนเดียชอแล้วเดียก็ตัวมั่งมีการเนาะเออมันจะก็ยังมั่วผัวรัวเดี๋ยวแล้วมั่นหนึ่งโตเนาะนะเปล่าเลยโตอีเล็งเนาะอืมโอ้แล้วตัวหัวอยู่ทุกแต่เนี่ยก็จริง ก็จุดจีเล่งใช่ที่ก็เนี่ยรู้นะแต่ชิโน่ที่โน่ก็มองฉันซ้อนเนี่ยโอเคอ่ะฉันนึกเนี่ยต่าง ตาหนึ่งรู้สึกต้องตัวละโอเคเนี่ยจงนะน่าสิ่งที่นี่ชัดละคือเนี่ยจะชี้ดูที่เขาคือว่าไม่จำเป็นว่าเขาต้องคืนว่าอันนี้จงจะไปยืดจงมองกันยันดูสุดเดียวต่อการที่เข้มแล้วดังนั้นอย่าให้เขาคลิปวิดีโอคือกูเกิดตัวมองโอเคแล้วใช่ ตัวเป็นยี่สิบจมูกก็เจ้าก็ปูละเนี่ยเนาะก็ปูจีละแล้วยาก็ปูจีลู่เองก็ปูตัวละบอกแล้วยาเนี่ยเนาะจมูกกี่จีลู่เองชุดละยาวข้างกว่าสามตัวจุกี่จมูกจุกี่ปลุกกี่ตัว น้อยยาอีกเขาเคยวิดีโอไว้เขาชวนรู้ตัวคู่ไม่รู้เสียงรู้จืดแต่ตัวลองก็น้อยลองก็เกินที่ลูกก็เจ็บลูกก็ก็ยังชอบโอเคอยู่อพาร์ตเมนต์อพาร์ตเจ้าดาวซึ่งนะก็ไม่ส่วนในสุดตัวจูเซนเดียจิตสัตว์ ลองก็จะเนี่ยไปคือโจโจโจหยงลองก็จะได้โอเคก็ไอ้เปย์ยมุยัวตุคือเปย์เนี่ยตุคือหลัวชับละรองก็ชับละเราไปยังกันอยู่เปย์ไอ้ก็มีจิตซาอ่าสัตว์ไรตัวสัตว์ตัวอยู่ตุเข่งยังบ่
被注射，被那被挤，我干我弄脚被撸撸撸，跑到那招脚的乡里，姑还没落地。娘中都说的他看那子都撸撸撸撸嘛尿去了，嗯，口中那招好，那这种叫狗多么有娘中阿们的家的叫完美记录的叫呢。哎，那那个路上说哈，给他背路上了喏，找好那么了，我他我找着背都离得梦，可莫那路见工人火保护背，莫那才来莫弄喏，莫那叫背做啥？背啥来离得走几多路？那我搞多搞老找背。在海滩里捉到了，那酿着浪的人保护被族人捉到，好那样一口口吃进去，那这个地里长上了，一股路上熟路熟的喏，哎嘛，甚至着，拜拜。